我如今已经在这里教书了啊。 你上了这里的教书先生了，你怎么样？ 前番之事都是我的不是啊。 你有什么不是？ 烦劳小娘子传言一声，就是叫小姐不要为我过问。 哎呀，你在说些什么呀？ 请问小姐身体有些贵恙，想必都是为小生而起的哟。 我家小姐哪有什么病嘞？ 你说什么？ 我家小姐没有病啊。 如此说来，你家小姐无病？哎呀，恭喜小姐玉体康泰。 哎呀，哎呀， 小生误听失言，幸不见责，幸不见责。 我家小姐一提到他在虎跑山上，她还在高兴呢。 哎呀，小娘子，你看树上梅子已熟，不免采取几枝，烦劳小娘子带去送与小姐。 好好，那我就硬着头皮再帮你送一次啊。 哎呀，如此多谢小娘子，你来看呐。哎呀，小娘子，你要替小生 你身上一股酸溜溜的味道啊，比他强。 哎，老员外，你匆匆忙忙到哪里去呀？ 哎呀，张先生，我家小姐病情加重了，我要先去请个医生来。 哎，老员外，你家有几位小姐？ 哎呀，这只一位，并无第二。 叫何芳名？ 叫赵玉英。 赵玉英。哎，老员外，哎呀，你家小姐果真有病。 是啊。 啊，大体活着，不妨吧。 哎呀，张先生，我家小姐病情深重，只怕药石无药了。 老员外， 小姐。 方才小娘子言啊，小姐无病。老员外说小姐病重。哎呀，这到底是怎么样一回事啊？啊，弟弟。小姐怕小生知道了，要为她担忧，故而相瞒。 哎呀，小姐，你，这都是小生害了你啊！ 小姐死，那么适才在此与我讲话的他，他是何人啊？他临别依依，一言难尽，又是何意呀？小姐她大病初愈，为何不上红楼，却往西园外面去了？哦！为什么病人会好得这么快的嘛？怪不得他是悲是喜，是急是病，做做改改，度度算算。他身旁的那个小娘子见我也是匆匆而来，飘飘而去。小姐的访问，特地前来与我告别，如今她又回到阴曹地府去了。哎呀，小姐！对对对。